ย้อนแสงเด้อพี่น้อง พามาตีเผิ้งครับ ชาวบ้านเพิ่นเห็นไว้ เดี๋ยวลุ้นกันว่าจะถืกตอดบ่ เผิ้งก็สิแตกแล้วพี่น้อง เอาเลยดิครับ เอาเลยครับ ผมบอกแล้วให้จุด ตอดแล้วครับ ตอดพี่น้อง ตอด เอาสิ ตอนนี้เผิ้งรุมคนทางล่างนะพี่น้อง โดนแล้วครับ เบิ่งครับ กล้องอะ โอ้ หายจังวะ โอ้โห โอเคว่ะ ไอ้กบ โอ้ คนหลายๆ เลยครับ โอ้ พี่น้อง เบิ่งไปครับ โอ้ ได้หมกยักษ์คาแท้ๆ แหละครับ แบบนี้ ไอ้ 16 16 16 16 ไอ้จัง เอาจุด ไอ้จุด เสียสันเดียว เอาเร็ว เอาเร็ว ย้อนแสงเด้อพี่น้อง พามาตีเผิ้งครับ ชาวบ้านเพิ่นเห็นไว้ เดี๋ยวลุ้นกันว่าจะถืกตอดบ่ ตอด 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 บ่สูงครับ ถึงยอดไม้ นี่เด้อพี่น้อง คนขึ้น อันนี้คนดู เอาดิ ไปครับ คนถ่าย คนถ่ายครับ จัดไปครับ อาจจะย้อนแสงเดี๋ยวพี่น้อง เออ นั่นตุนนะ เอาครับ นั่งงางข้างนะ จัดไป นั่งงานได้กลางนั่ง ให้ไปบัว เริ่มล้นแล้วครับพี่น้อง หลังแล้วครับ แตกวินๆ เลย ลงมาแล้วครับ ลงมาแล้วครับ ถอยหาควันก่อน อยู่ทางล่างเป็นกำลังใจด้วยครับ ฮะ น้อยเดียวนะ แท้จิ โอ้ เสียดายเต็มเนาะ เฮ้ย กวาดทางนี้ดู อันน่ะ โอ้ย ได้อยู่ครับ หลังใหญ่ครับ แบ่งกันไป ก็ได้ครึ่งเดียวครับ โอ้โห น้ำใหญ่ด้วยนะ บ่มีนี่แล้วครับ เดี๋ยวเบิ่งกล้องเทิงกันครับพี่น้อง เพิ่งส่งไฮเด้อพี่น้อง วินวันวินวันเลย เฮ้ย เห็นอยู่ครับ สวยงาม เอาเลยครับ จัดการเลย คุณครับ ใส่เต็มยศอยู่ แล้วก็นั่งเฝ้าควันอยู่ครับ บ่ต้องใส่ควันก็ได้ครับ นั่งผิงไฟครับ หนาว โอ้ คัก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  นี่มันนั่งผิงไฟครับ อากาศเริ่มหนาวแล้วครับ ดินหนองครับ มาดูเขาขึ้นครับข้างบน โอ้ อย่าเอาหนีผมไปไหมล่ะ ควันมันบังกล้องครับ มันหนาวอ่ะ เอาครับ สรุปผลตอนลงมาอีกทีครับ ได้ร่ม ๆ บ่ได้หว่า คนอยู่ล่างอะ หมุดก็เหลืออีกอันอยู่ โอ้ ทางนี้ต้องเจอ ถังใหญ่ครับพี่น้อง เสียดายนะ มันอ่อนโพดเนาะ อีกจักอาทิตย์หนึ่งครับ คักกว่านี้เลยนะครับ เต็มๆ เลย ต้องปลาหมึกมัน ตัดแล้วครับ ตัดแล้ว ยังบ่ทันได้ตัดอยู่ เนี่ย ตัดแล้วครับ จุ่มได้ปานนั้นเชื่อนี่ ไปเอามื้ออื่นเอา ไปแต่บ่ ไป ไป เอามา ยายไก่มัน เพิ่งได้ยายมันอีกไหม ยายได้ก็ใส่ผ้าหน่อยเดี๋ยวยายกันไปยายกันมาอยู่ได้ไก่อันเดียวนึงก็ โอ้ งบประมาณที่บ่ได้เจอธนาคารก็เลย ไว้เอามาใส่คนละอันให้มันแล้วฮะ โอ้ย โอ้โห โอ้โหนะ ทันได้ปีเดียว จะมือเดียวก็ได้ขึ้นแล้ว แต่ฮอดหน้ามุดปลาคอวะ เลยว่าอยู่โหลย ปลาคอนี่เอาใส่ถุงไปตอนเช้าเลยจิ เห็นไหมครับ กล้องข้างหลัง แบบมันตายนะ หมดแล้ว ก็น็อกตูนเนี่ย บ่ตันก็มีน้ำแข็งก็ดี น้ำแข็งเนี่ยมันก็เสียหลาย น่า แสงผมมืดตึบเลยพี่น้อง น้ำหลายบ่ครับ หลายครับ อยู่ข้างล่างหลายอยู่ โอ้ เขาท่า เขาท่า ตักแบ่งกันทั้งล่างนี่ละเส้นนะ น้ำหลาย แสงมันย้อนนะพี่น้อง ต้องถ่ายแบบนี้ด้วยครับ บ่ทันบ่เห็นเลยครับ ขอโทษหลายๆ จักชัดบ่ชัดเนี่ย โฟกัสกันเลย พู้นนะ ควันหลายๆ เหลียวเห็นแต่แม่เผิ้งบิน ไงก็ควัน โอ้ เข้าท่า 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 เลียเบิ่งดูครับ ว้าว โอ้ย มีน้ำสวย 3-4 ขีดนะครับ เตรียมไปเนี้ยเลย โอเคครับพี่น้อง มาแล้วครับ ลงมาแล้วพี่น้อง เรามาเบิ่งผลงานกัน โอ้ หนักอยู่ หนักของอ่ะ โอ้ มีน้ำหมดเนาะ โอ้ น้ำนี่แฮะโลพุ้นแหละ ตัวอ่อนก็ได้หลายอยู่เด้อพี่น้อง อย่าว่ากันเด้อ อย่าดราม่าเด้อ เนี่ย ผลงานนะครับ ทางนี้นะครับ ขอบคุณที่ติดตามรับชม ดูผลงานครับ พามาเอาเผิ้งที่มาเห็นไว้นะครับ ถ่ายไปแล้วแหละ แต่ว่าบ่ได้เอาไปลงครับ ย่านมันบ่เหลือ มาหากับอ้ายกบกับพรานต้นนี่แหละ พูดเหรอ พูดเหรอพี่น้อง บินแล้วครับ บินแล้ว เหลืออยู่สั้นวะ เดี๋ยวไปลุ้นกันว่าจะเป็นแบบใดเนาะ อาจจะยังบ่เต็มดีหรอกครับ เพราะว่ามื้อนั้นเอาไม้เขี่ยสดเบิ่งมันหากก็เป็นไหม โอ้ บักใหญ่พี่น้อง ยานตาสะ กักกักกัก ไป เดี๋ยวไปเมียนมันกันเลยนะครับ เสร็จละ อู้นะ อู้ ลายทำถ่ายพี่น้อง ไป โอ้ย กัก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  มาฮอดหังแล้วพี่น้อง เมียนเสร็จตัวเดียว อู้เลยครับ บักใหญ่อายะอยู่พุ้นนะ คอยเบิ่งสิเป็นแบบใด แต่ทางล่างมีแตนนะครับ แต่ย่านกว่าเผิ้งพุ้นอีกนะครับ ไป นี่ครับพี่น้อง สิ่งที่อันตรายกว่าเผิ้งนะครับเนี่ย อยู่รอบบริเวณเฮาเลยนะครับ มีไปหมดเลยครับ งานนี้ก็มีด้วยเนี่ย เต็มเลยครับ เต็มหลายกระโดดทีเดียว เผิ้งอยู่กับแตนครับ แตนอยู่กับเผิ้ง มันเลียนใส่พุ่มถึงไล่ลงกินเนาะ เบิ่งครับพี่น้อง แตกมาใส่พรานต้นวิ่งกันหมด แทบอยู่บ่ได้ อู้ เต็มต้นเลยครับพุ้นอ่ะ แตนทั้งนั้นวะ อู้ ตอกถอยครับพี่น้อง อย่าโดนเลียนเด้อ ย่านหยังบ่ย่าน ย่านแตนนะครับ กะย่านแหละครับ แตนนะครับ มันเอาแท้นะ พรานต้นขอให้ไอ้กบตอกถอยนะครับ ทางล่างให้ก่อนนะครับ เพราะว่ามีแตนนะพี่น้อง มันได้ยินเสียงตัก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 แล้วมันหนีมาอย่าไอ้กบ เริ่มตอกถอยแล้วครับ ตอกเส้นต้นครับ ปฏิบัติการเริ่มแล้วพี่น้อง ตีผึ้งด้วยความหวาดระแวง โอ้ หางนี้บ่เหลือแล้วนะครับ เผิ้งก็กำลังยานแล้วนะครับ เราก็ต้องเจอกับเผิ้งแล้วก็แตนนะครับ แตนครับ อยู่ทางหลังพุ้นนะครับ อันตราย มียังไง คอยเบิ่งกันครับพี่น้อง โอ้โห ของกำนี่ก็มีเท่านี้นะ แม่นครับ โอ้โห เตะบุ่มบุ่มมา มาเที่ยว เพิ่งก็มาสำรวจแล้ว ในเบิ่งกล้องนี้เด้อพี่น้อง ครับ พรานต้นกำลังขึ้นครับ ลูบเลยครับ ปูเลยครับ แตนนะ รุมพันต้นแล้วพี่น้อง ปูเลย บ่เข้าติ โอ้ย เผิ้งก็สิแตกแล้วพี่น้อง ผมกินอยู่ห้าคนเลยก็เลยเผิ้ง กำลังขึ้นไปแล้วพี่น้อง ช่างมัน ขึ้นไป ห่างกันราวๆ 2.8 เมตรครับ ระหว่างคนกับผึ้ง แม่บุยตู้ถึงเลย ตอนนี้ผึ้งรุมคนทางเทิงแล้วพี่น้อง จักหน่อยก็สิมาลง มารุมคนทางล่างกันเนาะบัดนี้ บ่ฮ้อนดอก ลมพัดมา ขึ้นไปอีก ขึ้นไปงามพุ้นนะก่อนนะ ลมพัดมาพี้ ขึ้นไปอีกไหมครับ บ่ฮอดครับ เตะ ตอด ไอ้ ผึ้งครับ ขึ้นไปครับ โอ้ น่ากลัวอยู่นะ ทางเนี้ย เดี๋ยวแตกมาใส่คนเลย ครับ ถึงรังแล้วครับ เต็มครับ โอ้ สวยๆ ครับ เอาเลยดิครับ เอาเลยครับ ผมบอกแล้วให้จุด ตอดแล้วครับ ตอดพี่น้อง ตอด เอาเท่ครับ เอาเท่ครับ มีเวลาถ่ายเลย เลย โทรศัพท์เลย ตอนนี้ผึ้งรุมคนทางล่างนะพี่น้อง โดนแล้วครับ เบิ่งครับ กล้องอะ โอ้ หายจังวะ โอ้โห โอเคว่ะ ฮะ โอ้ ไอ้กบ โอ้ คนหลายๆ นะครับ โอ้ พี่น้อง เบิ่งไปครับ โอ้ ได้หมกยักษ์คาแท้ๆ แหละครับ แบบนี้ ไอ้ 16 16 16 16 ไอ้ เอาจุด จุด ไอ้ จุด เอา เสียสันเดียว เอาเร็ว เอาเร็ว พี่น้อง ตอดคักหลาย เอาเลย โอ้ ได้แล้ว เอาแล้วครับ พวกไอ้รถไฟ พื้นเลย ครับ เป็นหยัง ปาดถุงเดียวเลย ฮะ หัวน้ำบ่เอา ลุกไปบ่ได้ บอกตามตรงเลย โอ้ พี่น้อง สุดยอดเลย โอ้ บ่ว่าแต่คักเต็มดินแล้ว 4-5 แม่แล้วครับ เบิ่งกล้องเทิงเอาเด้อพี่น้อง ผมบ่ไหวแล้ว ถ่ายบ่ได้เลยครับ ดุเกิน ทุกลูกทุกดอกเนาะอันนี้ ดีนะใส่เสื้อแขนยาวไว้ก่อน โอ้ มันแล้วมันกินแต่ว่าหมูน้อยไล่มันจะกล้อง ไปบ่ได้ด้วยนะ มีอยู่นี่หนามะ มึงนี่ไหน เดี๋ยวนี้แค่เจอบ่ได้แล้ว มึงก็ยังเอาอยู่ เอาผมแค่เจอ มีอะไรอยู่เนี่ย หึ มีบ่ บ่ อัดถุงเลยครับ อัดถุงเดียวเลย ถุงมีอยู่ แต่ผมลุกไปบ่ได้ ถุงมีแต่ผมลุกไปบ่ได้ เออ จงน้ำไว้ ปาดเพิ่งบ่ร่อนเด้อน่ะ อัดถุงเลย อัดถุงเลย ว่าจะค่ำแล้ว เอา นี่ลุงนะ ตามขึ้นไป นี่ดู โอ้ ปอถอดข้าวไป ถุงไหนไอ้ ถุงนะ อยู่ไหน ถุงเขียวไอ้มัดให้แล้ว นี่อย่าไปทอดหมุดหย่อนหมดแล้วเด้อ บอกแล้ว ไอ้นะคิดถึกแล้ว ใส่ชุดขึ้นไปเอา ได้ส่ำนี้แล้วพี่น้อง เพิ่งตอด ได้สี่ห้าตัวแล้วผมอ่ะ เห็นก็นำผม นำบ่เข้าดอกป๋า ถ้ามันเข้าผมลงแล้วเด้อ อยู่ล่างพี่เข้าทุกเม็ด เข้าทุกเม็ดเลยผมอ่ะ เพิ่งจะเบาไปพี่น้อง สุดยอดเลย โอ้โห ดู เกือบอยู่บ่ได้เลยครับ วิ่งใส่เลย ไอ้กบก็เฮ็ดกบมาน้อยๆ นะครับ ดูครับ โอ้ โอเค เดี๋ยวรอสรุปผลงานกันพี่น้อง เอาเลยครับพี่น้อง ทีมงานหมาเหล็กใน ใส่หลังผมเลยครับ แตนนะ โอ้ย ไปทั่วเว้ย ได้ทุกคน ได้ทุกคน นี่ครับผลงานนะครับ น่าจะราวๆ 2 โล น่าจะ 2 โลกว่าพุ้นแหละครับ ตัวอ่อนเนาะ เอาไปขายพี่น้อง อย่าว่ากันเด้อ เดี๋ยวล่ะ มาอีกบ่ เจ๊ ต้องได้ต่อนะ ต้องหนีไปแล้ว เจ๊ แดงเลยครับ แม่นบ่ แม่น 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 ของผมกะแดงเลยอยู่หลังไป คลิปนี้ลาไปก่อนนะพี่น้อง ขอบคุณหลายๆ